Yeah.
request our school captain P. Srikeshava to escort the guest. Srimati Nagasunatha Garu, head mistress Ms. Shobha Rani Garu, primary in charge Srimati Prema Garu. I request our school captain Keshava to escort the guest. Take your seat. Please be seated, sir and ma'am. Management, staff, students of Keshava Memorial High School, a hearty welcome to all the dignitaries on the dais, all the heads of the Keshava Memorial Educational Society, parents and well-wishers. I take this privilege on the occasion of our school day function in presenting a brief annual report of Keshava Memorial High School for the academic year 2019 and 20. In our school, we believe that every individual has a lot of potential and that potential can help accomplish wonders. I consider it a moment of pride to showcase to you all the achievements and developments of the school. Staff, students, undergraduates. The school currently has strength of 861 students, 34 academic staff and 4 administrative staff and 10 multitasking staff. Excellence in academics is the hallmark of good institution. N. Gitesh Mohan Rao stood the topper, achieving 96% in SSC board exam. Once again I congratulate him for the academic year 18 and 19. And 80% of the students scored A1 and A2 grades in different subjects. Toppers are awarded with cash prize and medal on the eve of Foundation Day. The next, Teachers Empowerment Program. Teachers also learners, staying updated in the key to success in any field, especially in education. Our teachers constantly strive to stay updated by attending workshops and various training programs. Our students' achievements. Academic curriculum. We conduct 4 formative assessments and 2 summative assessments. And meritorious students and the students who attend the school regularly will be appreciated, encouraged and awarded. Special attention will be given to our 10th class students by spending extra 1 hour after the school to clarify their doubts and to build confidence in students. Management organized motivational lectures by experts for our 10th class students. This year we have conducted practice papers before summative assessment, and also from the month of January we have conducted 4 cycle exams and conducted parent-teachers meeting and informed the results to the parents and taken feedback regarding performance of the students, and suggestions were given to the slow learners. Results of summative and formative test declared and parent-teachers meeting was held on different dates and given valuable suggestions to the parents and feedback from the parents was taken. And co-curricular activities
By providing a conducive and encouragement environment, our students are mentored to participate in intra and inter-school competitions. It enables the students to grow in confidence, knowledge, and enhance their all-round development. Activities for primary level, we have conducted singing competition, storytelling competition, drawing, fancy dress competition, essay writing, elocution, rakhi making, Ganesh idol making with clay, handwriting competition, and reciting Bhagavad Gita shloka. For the high school activities, we have conducted painting, debate competition, essay writing, rangoli. On the eve of Sankranti, we have conducted rangoli competition and elocution, quiz competition, and handwriting competition. And celebrations of the events, along with these activities, various events were celebrated with a lot of vigor and fun. Some of them are, from the month of June, Yoga Day, Foundation Day, Swachh Pathshala, Go Green, Samuhika Varalakshmi Ratam, Independence Day, Teachers Day, Children's Day, Bathukamma Panduga and Dandiya, and Sri Krishna Janmashtami, and Vasanta Panchami. And this year, our tiny tots, that is pre-primary, PP1 and 2 students, they have celebrated Wednesday to bring the awareness of the students about Samogiti. And every month on Purnami Day, we perform Havan in our school premises. Next, our extracurricular activities. To refresh the minds of the students, this year we organized study a refresh to minds of the students. We have taken them to a tour to a Birla Planetarium, Museum, Science Museum, Birla Mandir and Salarjung Museum. And the Keshav Memorial family, that is our Keshav Memorial Educational Society family, outing we have gone every year as a part of our traditional to create, recreate, recharge and interact with each other. Every year our management organized Kartika Vanabhojanam program as a part of our tradition. This year, we went to NGIT, that is Neel Gopte Institute of Technology at Koppal. We had a great time and for fun-filled events. Once again, I thank the management for giving us that opportunity. And sports and games events, our school sub-juniors participated in Hyderabad District Athletic Championship at Gachibowli Stadium. And SGF, School Games Federation of India, international meet at Gagan Mahal, Hyderabad. Our students participated in under 14 boys coco match and won the first prize. And also under 17 coco match won the first prize and brought laurels to the school. They have participated in kabaddi and volleyball and reached to the semi-final. And fortunately, four of our students has been selected for inter-district level under 17 for state level competition. Our school students participated in athletics, that is 200 meters race and 100 meters race, kabaddi at the Gymkhana ground, Secunderabad, and which was organized by Bharat Vikas Parishad. These are all achieved under the supervision of Mr. Satyanarayan Reddy and Mr. Madhu, physical education teacher. And health and hygiene program, child care awareness program, 3 days medical camp was for students held in our campus. ENT specialist Dr. Ramesh of Kinkoti Hospital organized and provided spectacles to some of our students. We observe National Deworming Day twice in a year. And this is a very unique one. We have received this one. At National Cadets Corps, that is NCC, for the academic year 2019 and 2020, our school received sanction order for NCC. This is a unique in our institution. Our students got opportunity to deliver their talents in that. This year, 50 students, that is boys and girls, has been selected in NCC under the supervision of
Mr. S. Prakash, our NCC officer. I am very thankful to the management for giving me an opportunity to serve this prestigious institution. I extend my sincere thanks to all my staff members who took a lot of stress and put best efforts in improving the standard of our institution. They have been supported me in every activity that we have conducted during this academic year. I also thank all the parents for their support and cooperation in the schedule maintained of our school. Once again, I thank one and all. విద్యార్థి విద్యార్థులకు వాళ్ళ తల్లిదండ్రులకు అందరికీ కూడా పూర్వ కరెస్పాండెంట్గా స్వాగతం చెప్తూ ఒక రెండు మాటలు ఈ సంవత్సరం గురించి ముచ్చరించుతాం. హైదరాబాద్ సిటీలో నిజాం పరిపాలన జరుగుతున్నటువంటి కాలంలో ఉర్దూలో తప్ప ఏ పాఠశాలలోనూ ఇంకో భాషలో చదువు చెప్పడానికి వీలు లేకున్న పరిస్థితుల్లో దాన్ని ఎదిరించి ధైర్యంగా హిందీ మీడియంలో ఈ స్కూల్ స్థాపించారు. నాంపల్లి దగ్గర ఒక చిన్న బిల్డింగ్లో ఆ స్థాపించిన దినం యొక్క మహత్యమో ఆ ముహూర్తం యొక్క మహత్యమో ఇది మూడు కాయలు ఆరు ఫోన్లాగా విస్తరిస్తూ వచ్చింది. నాంపల్లి నుంచి కేశం ఇది నారాయణగూడకు వచ్చింది. నారాయణగూడలో అక్కడ ఇక్కడ క్యాంపస్ బాగా పూర్తి అయినాయి. తర్వాత వచ్చినటువంటి కొత్త రకం పరిస్థితులు ఏంటంటే కొన్ని ప్రత్యేకమైన కార్పొరేట్ స్కూల్స్లో చదివితే కానీ మన పిల్లవాడు ఇంజనీరింగ్ పాస్ కాదు, ఇంజనీరింగ్ సీట్ రాదు, అమెరికా పోదు అనేటువంటి ఉద్దేశంతో అందరూ ఏ బేసిక్ ఎబిలిటీస్ ఉన్నా లేకపోయినా ఆ స్కూళ్ళలో గుర్రలు తోలినట్టు తోలేసిచ్చారు. వాళ్ళకి అక్కడ ల్యాబొరేటరీ ఉండదు, లైబ్రరీ ఉండదు, ఆటో స్టాప్ ఉండదు, సైకిల్ పెట్టుకోవడానికి స్థలం ఉండదు. కానీ ఈ కేశవరెడ్డి పాఠశాల ప్రాంగణంలో ఇవన్నీ ఉంటాయి. విద్యకి ఎంత ప్రాధాన్యం ఇస్తామో ఆటలకు కూడా అంతే ప్రాధాన్యం ఇస్తాం. ఏ స్ట్రాంగ్ మైండ్ ఇన్ ఏ స్ట్రాంగ్ బాడీ, బలహీనంగా గాలి పొంగిపోతుంటే కుర్రాడు ఉండే వాడికి చదువు కూడా గట్టిగా నిలబడదు. ఆ ఉద్దేశంతో ఇక్కడ ఆటలకు కూడా ప్రాముఖ్యం ఇచ్చేవాళ్ళు. అటువంటి సంస్థతో నాకు 1960 నుంచి చాలా డైరెక్ట్ సంబంధం ఉండేది. అందువలన నేను రిటైర్ అయిన తర్వాత పెద్దలు ఈ స్కూల్లో మీరు ఏదైనా బాధ్యతతో పనిచేయండి అంటే బాధ్యత ఎంత సహించగలనో నిర్వహించగలనో తెలియదు కానివ్వండి, నేను దాంట్లో పనిచేస్తాను అని చెప్పాను. అప్పుడు పరిస్థితులు చూస్తే అడ్మిషన్ సంకేతాలు తక్కువ, జీతాలు తక్కువ, ఉత్సాహం తక్కువ. ఎందుకంటే చుట్టూరా కార్పొరేట్ స్కూల్స్ గడిగట్టినట్టు కట్టేసినాయి. లోపలికి వస్తే కానీ కేజీ కనపడదు. ఈ లోపలికి వచ్చేట్టుగా ప్రయత్నం చేశాము. దానికి ఉపాధ్యాయులు చాలా కష్టపడి ఎండల్లో ఏప్రిల్ మే మాసాల్లో ఇంటింటికి తిరిగి ఇక చాలా పెద్ద స్కూల్ ఉంది, ఆట స్థలం ఉంది, చక్కగా పెంచడానికి గాలి ఉంది, మంచి చెట్లు ఉన్నాయి, మీ పిల్లవాడికి పంపండి, అన్ని విధాలుగా వికసిస్తాడతను అని నచ్చ చెప్పి వాళ్ళని తీసుకొచ్చారు. అందుకు ఆ టీచర్స్ని ఆ ఫస్ట్ 3-4 ఇయర్స్ ఎండలో ఎంత కష్టపడ్డారో దాని యొక్క పద్యమే ఇవ్వాలన్నటువంటి నేను యొక్క స్ట్రెంత్. ఆ విధంగా వాళ్ళు చెట్లు నాటారు, వాళ్ళు చెట్లకు నీళ్లు పోశారు. ఆ నీళ్లు పోసిన వలన వచ్చినటువంటి ఫలితాన్ని ఇవాళ వాళ్ళు కూడా అనుభవిస్తున్నారు. ఆ విధంగా చదువు చెప్పడంలో కానివ్వండి, ర్యాంకులు రావడంలో కానివ్వండి, ఇక్కడ విద్యార్థులకి ఫస్ట్ ర్యాంకు కూడా 10% సంపాదించిన స్కూల్ చెందిన కూడా తయారైనారు సార్. ఆ విధంగా అన్ని రకాలుగా ఇక్కడ సంస్కృతంలో ప్రార్థన జరుగుతుంటుంది, ముఖ్యమైన పర్వదినాల్లో హోమం జరుగుతుంటుంది. ఆ విధంగా మన యొక్క జాతీయ సంస్కృతిని నిలబెడుతూ విద్యార్థులకు చక్కటి ప్రబోధన మార్గదర్శన ఇచ్చినటువంటి ఉపాధ్యాయులందరికీ కూడా నేను ఒక మరొకసారి నమస్కరిస్తున్నాను. వాళ్ళ ద్వారానే ఈ స్కూలు మంచి పేరులోకి మళ్ళీ వచ్చింది. నేను వచ్చే కొత్తలో కేజీలో సీట్ కావాలంటే ఏ హైకోర్టు జడ్జినో ఏ సెక్రటరీలో ఆఫీసో రికమెండ్ చేస్తే కానీ సీట్ దొరికింది కాదు. అటువంటి పరిస్థితి మళ్ళీ వచ్చింది. అంత డిమాండ్ ఉంది ఇప్పుడు. ఆ డిమాండ్కి తగ్గట్టుగా వాళ్ళు కష్టపడుతున్నారు. విద్యార్థులు కూడా అదేవిధంగా వాళ్ళు చెప్పినట్టు జాగ్రత్తగా విని
ఇంటికి మననం చేసి పరీక్షల్లో బాగా రాసినట్టయితే మీరు కూడా కేశవమూర్తికి మంచి పేరు తేవడంలో భాగస్వాములు అవుతారని మిమ్మల్ని కోరుతూ ఆ విధంగా చేస్తారని విశ్వసిస్తూ నాకు అవకాశం ఇచ్చిన పెద్దలు నమస్కరిస్తూ వెంకట సుబ్రహ్మణ్యం గారు, అవర్ సెక్రటరీ డాక్టర్ అన్నదానం వెంకట సుబ్రహ్మణ్యం గారు, అసోసియేట్ ప్రొఫెసర్ రిటైర్డ్ హెచ్ఓడి ఆఫ్ తెలుగు, విజయనగర్ కాలేజ్ ఆఫ్ కామర్స్ హైదరాబాద్. సార్ పబ్లిష్డ్ అబౌట్ 800 ఆర్టికల్స్ ఇన్ వేరియస్ మ్యాగజైన్స్ అండ్ పేపర్స్ ఫర్ హైదరాబాద్. సెక్రటరీ ఫర్ కేశవ మెమోరియల్ ఎడ్యుకేషనల్ సొసైటీ విచ్ కన్సిస్ట్ గ్రూప్ ఆఫ్ ఇన్స్టిట్యూషన్స్. స్టేట్ జాయింట్ జనరల్ సెక్రటరీ ఆఫ్ ఆర్ఎస్ఎస్ ఫర్ తెలంగాణ. నౌ ఐ వుడ్ లైక్ టు ఇన్వైట్ అవర్ సెక్రటరీ సార్ టు అడ్రస్ ద గ్యాదరింగ్. పెద్దలు, మన ఈ 46వ వార్షికోత్సవానికి ముఖ్య అతిథిగా విచ్చేసిన శ్రీ రఘురామ్ గారు, కేశవ మెమోరియల్ ఎడ్యుకేషనల్ సొసైటీ జాయింట్ సెక్రటరీ శ్రీ వి శ్రీధర్ గారు, పూర్వ జాయింట్ సెక్రటరీ శ్రీ భావనారాయణ గారు, హై స్కూల్ అండ్ జూనియర్ కాలేజెస్ కోఆర్డినేటర్ శ్రీమతి సునీత గారు, హై స్కూల్ ఇన్ఛార్జ్ ప్రిన్సిపాల్ శోభా మేడం గారు, ప్రైమరీ స్కూల్ ఇన్ఛార్జ్ ప్రిన్సిపాల్ ప్రమీల మేడం గారు, కార్యక్రమానికి విచ్చేసినటువంటి కేశవ మెమోరియల్ శ్రేయోభిలాషులు, కేశవ మెమోరియల్లో తమ పిల్లల్ని చదివిస్తున్నటువంటి తల్లిదండ్రులకు హృదయపూర్వక స్వాగతం. ఇక కొద్దిసేపట్లో పాఠశాలలోని విద్యార్థులందరూ రకరకాల సాంస్కృతిక కార్యక్రమాలు ప్రదర్శించబోతున్నారు. మీకు చూడటానికి చాలా ఉత్సాహంగా ఉండి ఉంటుంది. అలా విద్యార్థులను తీర్చిదిద్దుతున్నటువంటి ఉపాధ్యాయుని ఉపాధ్యాయ బృందానికి హృదయపూర్వక అభినందనలు తెలియజేస్తూ విద్యార్థులకు శుభాశీస్సులు తెలియజేస్తున్నాను. 35 సంవత్సరాల నా టీచింగ్ ఎక్స్పీరియన్స్, తెలుగు భాషలోనే నేను అధ్యాపకుడిగా ఉన్న కారణంగా నా ఈ ప్రసంగాన్ని తెలుగులోనే చేస్తానని చెప్పి మీకు విజ్ఞప్తి చేసుకుంటున్నా. సాధారణంగా నగరంలో అనేకమైనటువంటి విద్యా సంస్థలు ఉన్నాయి. సమాజంలో ఉన్నటువంటి తల్లిదండ్రులందరూ కూడా పిల్లల్ని ఏ విద్యాలయానికి పంపించాలి అని చెప్పి మీనమేషాలు లెక్క పెట్టుకుంటూ ఉంటారు. ఒక ఇంటికి వెళితే తల్లిదండ్రులు డిస్కషన్ చేసుకుంటున్నారు, ఎక్కువ ఫీజు ఉన్నటువంటి కాలేజీ స్కూలు అంటే ఎక్కువ స్టాండర్డ్ ఉంటుందని ఒక అభిప్రాయం ఉంటుంది. కానీ వాస్తవానికి ఏ స్కూల్లో విద్యార్థుల్ని చేర్పించాము అనేది ప్రధానం కాదు, ఎటువంటి పాఠశాలలో విద్యార్థులను పిల్లల్ని చేర్పించాము అనేటువంటిది ప్రధానంగా ఉంటుంది. తెలుగులో మనం సామెత వింటూ ఉంటాం, ఏ తల్లి చేతి చలవ ఎలా ఉంటుందో మేము పెరిగి పెద్దవాళ్ళమైనాం, చల్లగా ఉన్నాం, సుఖంగా ఉన్నాము అని. సమాజంలో విద్యను వ్యాపారం చేస్తున్నటువంటి రోజులు ఇవి. సమాజంలో విద్య, వైద్యము ఈ రెండు వ్యాపారం చేయకూడదు, వ్యాపార కేంద్రాలుగా మారకూడదు. ఇందాక కేశవ మెమోరియల్ విద్యా సంస్థ గురించి భావనారాయణ గారు చెప్తూ ఒక ఉన్నతమైన ఉదాత్తమైనటువంటి ఆశయాలతో స్థాపింపబడినటువంటి విద్యా సంస్థ కేశవ మెమోరియల్ ఎడ్యుకేషనల్ సంస్థలు. ఇక్కడ నిర్మాణం చేసినటువంటి భవనాలన్నీ కూడా ఒక ఉన్నతమైనటువంటి భావాలు కలిగినటువంటి వ్యక్తుల యొక్క సహాయ సహకారాలతో నిర్మాణమైనాయి. వాళ్ళందరి మనసుల్లో కూడా ఒకే విధమైనటువంటి అభిప్రాయం, ఈ విద్యా సంస్థలలో చేరి చదువుకుంటున్నటువంటి విద్యార్థులు భవిష్యత్తులో ఉత్తమమైనటువంటి పౌరులు కావాలి, ఉత్తమమైన వ్యక్తులు కావాలి, మంచి విద్యావంతులు కావాలి,
కుటుంబానికి దేశానికి కూడా మంచి పేరు ప్రఖ్యాతులు తీసుకురావాలి. ఈ విధమైన ఆలోచనలతో భావాలతో కూడినటువంటి వ్యక్తుల యొక్క సహాయ సహకారాలతో నిర్మాణమైనటువంటి విద్యా సంస్థలు ఈ రోజున 7 విద్యా సంస్థలతో 8,000 మంది విద్యార్థులతో అనేక కంపెనీలు వచ్చి ప్లేస్మెంట్స్ తీసుకుంటున్న విద్యార్థులను వాళ్ళ వాళ్ళ కంపెనీస్లోకి ఉద్యోగాలలోకి ఎంపిక చేసుకుంటున్నటువంటి విద్యా సంస్థలుగా పేరు ప్రఖ్యాతులు పొందినటువంటిది ఈ రోజున కేశవ మెమోరియల్. వీరందరూ కూడా విద్యార్థుల్ని చేర్పించారు. తల్లిదండ్రుల యొక్క ఆలోచన ఒకటి ఉంటుంది, పిల్లలు పాఠశాలలకు వెళుతున్నారు కదా, పిల్లల్ని తీర్చిదిద్దేటువంటి బాధ్యత ఉపాధ్యాయుల మీద ఉంటుంది అని. విద్యాలయంలో ఉన్నటువంటి ఉపాధ్యాయులు అనుకుంటారు మా దగ్గర కేవలము 6-7 గంటలు మాత్రమే ఉంటారు, మిగిలినటువంటి 20-18 గంటలు కూడా వాళ్ళు ఇళ్లలోనే ఉంటారు కదా, వాళ్ళని తీర్చిదిద్దేటువంటి బాధ్యత తల్లిదండ్రుల మీద ఉంటుంది అని. కానీ వాస్తవానికి ఒక పిల్లవాడిని తీర్చిదిద్దటంలో, ఒక ఉత్తముడిగా తయారు చేయటంలో ఉండేటువంటి బాధ్యత ఇటు ఉపాధ్యాయుడికి అటు తల్లిదండ్రులకు ఇరువురికి కూడా సమానమైనటువంటి బాధ్యత ఉంటుంది. అప్పుడే ఒక పరిపూర్ణమైనటువంటి ఒక మంచి బాలుడు, ఒక మంచి బాలిక, ఒక మంచి పౌరులుగా, విజ్ఞానవంతులుగా తయారు కాగలుగుతారు. ఆ విధమైనటువంటి వాతావరణాన్ని మనం నిర్మాణం చేయాలి. సాధారణంగా మనం చూస్తూ ఉంటాం, ఎక్కడికైనా ప్రయాణం చేయాలి, రైల్వే స్టేషన్కి వెళ్ళాము, రైలు ఆలస్యంగా వస్తుంటే మనకి చికాకుగా ఉంటుంది, చీచీచీచీ ఎప్పుడు ఈ రైలు ఇంతే లేటుగా నడుస్తూ ఉంటాయి, లేటుగా వస్తూ ఉంటాయి అని చెప్పి ఆలస్యంగా వచ్చినందుకు విసుగుదల వస్తూ ఉంటుంది, కోపం వస్తూ ఉంటుంది. ఎప్పుడైనా సినిమాకి వెళ్తాం, సినిమా ప్రారంభం చేయడం ఆలస్యమైందనుకోండి చాలా కోపం వచ్చేస్తూ ఉంటుంది, ఎందుకంటే వాళ్ళు లేట్ చేశారు, ఆలస్యం చేశారు కాబట్టి. లేదు ఇంకా ఏదైనా ఒక ప్రయాణానికి లేకపోతే మరొక చోటకి వెళ్ళారు, అక్కడ కూడా ఆలస్యం జరుగుతుంది, కోపం వస్తూ ఉంటుంది. బయట మనం వెళ్ళినప్పుడు అనేక స్థలాలలో ఆలస్యమైతే మనకి ఎంత కోపము విసుగుదల వచ్చిందో, పంక్చువాలిటీ మీద, టైం మేనేజ్మెంట్ మీద ఇంత శ్రద్ధ మనకి ఉన్నప్పుడు మన పిల్లవాడిని పాఠశాలకి పంపటంలో సమయానికి పంపించేటువంటి ప్రయత్నం మనం చేస్తున్నామా అని తల్లిదండ్రులు ఒక్కసారి ఆలోచన చేసుకున్నారనుకోండి. చిన్న వయస్సులోనే, ముక్కు పచ్చలారని బాల్య వయస్సులోనే పిల్లలకి పంక్చువాలిటీ అనేటువంటి ఒక సుగుణం అలవడుతుంది, సమయాన్ని వృధా చేయకూడదు అనేటువంటి ఒక అలవాటు అవుతుంది, దాని యొక్క ప్రాధాన్యత విద్యార్థికి పిల్లవాడికి తెలుస్తుంది. పాఠశాలలోకి వచ్చిన తర్వాత ఒకదాని తర్వాత ఒకటి అంశాలు బోధిస్తూ ఇంపార్టెన్స్ ఆఫ్ ద టైం, ఒక సమయం యొక్క ప్రాముఖ్యతను తెలియచెప్పేటువంటి బాధ్యతను ఉపాధ్యాయులు తీసుకుంటున్నప్పుడు ఎలాంటి విద్యార్థి తయారవుతాడో ఒక్కసారి ఆలోచన చేయండి. కాబట్టి ఒక ఉత్తమమైనటువంటి పిల్లలను తయారు చేయటంలో తల్లిదండ్రులు, ఉపాధ్యాయులు ఒక సమానమైనటువంటి భాగస్వామ్యం వహించడం ఏదైతే ఉందో అది చాలా శ్రేష్టమైనటువంటిది. సాధారణంగా ఒక విద్యార్థి చదువుకునేటువంటి దాంట్లో విద్యార్థిని ప్రోత్సహించేటువంటి ప్రయత్నం మనం చేయడం, ఒక 4-5 సంవత్సరాల క్రితం వార్తాపత్రికలో ఒక వార్త చదివాను నేను. శ్రీకాకుళం జిల్లాలో ఒక పూరిపాకలో నివాసం ఉంటున్నటువంటి కుటుంబం, ఆ కుటుంబంలో ఉన్నటువంటి ఒక యువకుడు ఐఏఎస్ ఎగ్జామినేషన్స్లో 6th ర్యాంకులో సెలెక్ట్ అయినాడు. తండ్రి సముద్రంలోకి వెళ్ళి వల వేసి చేపలు పట్టి కుటుంబాన్ని పోషిస్తూ ఉంటాడు. అలాంటి కుటుంబంలో ఒక ఐఏఎస్ విద్యార్థి నిర్మాణమైనాడు, తయారైనాడు అంటే చదువు ఎవరి సొంతము అంటే డబ్బున్నటువంటి వారి సొంతం కాదు చదువు. ఎక్కడ కృషి ఉంటుందో, ఎక్కడ కష్టం ఉంటుందో, చదువు పట్ల ఎక్కడ ఇష్టపడుతూ ఉంటారో అలాంటి వాళ్ళని సరస్వతీదేవి సాక్షాత్కరిస్తుంది.
ఆ విధమైన ఇష్టతో పిల్లలకి కలగ చేయటంలో తల్లిదండ్రులు ఆ విధమైన వాతావరణాన్ని ఇంట్లో నిర్మాణం చేయాలి. తల్లిదండ్రులు చదువుకోవచ్చు, చదువుకోకపోవచ్చు. ఇందాక చెప్పాను ఐఏఎస్గా తయారైనటువంటి వారి యొక్క తల్లి కానీ తండ్రి కానీ ఏమీ చదువుకోవాలా, కానీ పిల్లవాడు చదువుకోవటానికి తగినటువంటి వాతావరణాన్ని నిర్మాణం చేస్తూ ఉండేటువంటి వారు. పిల్లవాడు చదువుకోవడానికి పుస్తకం తీస్తే అప్పటిదాకా మోగుతున్నటువంటి టీవీ కాస్త వాళ్ళు బంద్ చేసేస్తూ ఉంటారు. అలా బంద్ చేసి అలా టీవీని ఆపేసి పిల్లవాడు చదువుకోవటానికి తగినటువంటి వాతావరణాన్ని నిర్మాణం చేశారు. అంతేగాని స్వాతి చినుకుల్లో ఏమైపోతుందో, కుంకుమ పువ్వులో ఏమైపోతుందో, నా పేరు మీనాక్షిలో ఏమైపోతుందో అనేటువంటి ఉత్సుకతతో మనం కనుక ఇంట్లో వాతావరణంలో ఉంటే అమ్మాయికి కానీ అబ్బాయికి కానీ చదువుకునేటువంటి జిజ్ఞాస, ఆసక్తి, ఆ ఇంట్రెస్ట్ అనేటువంటిది కలగదు. అలాగే విద్యార్థి యొక్క సమగ్రమైన వికాసం, ఒక సంపూర్ణమైనటువంటి వికాసం. ఇవాళ మీరు చూడండి సిటీలో అనేకమైనటువంటి విద్యాలయాలు అపార్ట్మెంట్స్లో నడుస్తున్నాయి, అగ్గిపెట్టెలాంటి విద్యాలయాలు నడుస్తున్నాయి ఈ రోజున నగరంలో. కానీ విద్యార్థి యొక్క సమగ్రమైన వికాసానికి కేవలము పాఠాలు కాదు, శారీరకమైనటువంటి వికాసం కలిగినప్పుడు, ఇంగ్లీష్లో ఒక ప్రోవెర్బ్ ఉన్నది, ఏ సౌండ్ మైండ్ ఇన్ ఏ సౌండ్ బాడీ, ఆరోగ్యవంతమైన శరీరం ఉన్నప్పుడు ఆరోగ్యవంతమైన ఆలోచనలు కలుగుతాయి. ఒక గంట సేపు పుస్తక పట్టుకుని చదువుకున్నప్పటికీ కూడా ఏకాగ్రత సాధ్యమవుతుంది, చదువుకున్నటువంటి విషయం తలకెక్కుతుంది, చక్కనైనటువంటి విజ్ఞానంతో విద్యార్థి తయారవుతాడు. ఆ విధమైనటువంటి వాతావరణాన్ని నిర్మాణం చేసేటువంటి విద్యాలయాలు ఉన్నాయా? దానికి కావలసినటువంటి మైదానం ఉండాలి, ఆటలాడిస్తూ ఉండాలి. ఎక్కడ పిల్లలు ఆటలాడుకుంటూ ఉంటారో అలాంటి పిల్లల్లో సంతోషకరమైనటువంటి హార్మోన్స్ ప్రొడ్యూస్ అవుతాయట. కోపం తగ్గిపోతూ ఉంటుంది, సహన గుణం పెరిగిపోతూ ఉంటుంది, చికాకులు అనేటువంటివి కూడా తగ్గిపోతూ ఉంటాయి, ప్రెషర్స్ని తట్టుకోగలుగుతాడు, ఒక మంచి వ్యక్తిలాగా వ్యవహరించగలుగుతాడు. బాగా ఆరోగ్యంగా ఉండేటువంటి ఆటలు, వ్యాయామం, ఆసనాలు ఇలాంటి కార్యక్రమాన్ని నిర్వహించినప్పుడు ఏకాగ్రతను సాధించేటువంటి లక్షణం కూడా కలుగుతుంది. అతడు ఒక విద్యాలయానికి వెళ్ళాడన్నా, సంస్కృతంలో ఒక సూక్తి ఉన్నది, ఏ లక్ష్యము సాధించాలన్నా, ఏ ఆశయం నెరవేరాలన్నా ఆ వ్యక్తికి మొట్టమొదట ఉండవలసినటువంటిది ఆరోగ్యం. ఆరోగ్యం బాగున్నప్పుడు స్కూల్కి వెళ్ళగలుగుతాడు, క్లాసులో కూర్చోగలుగుతాడు, చెప్పిన పాఠాలు వినగలుగుతాడు, వింటున్నటువంటి పాఠాన్ని హృదయానికి మనస్సుకి ఎక్కించుకోగలుగుతాడు. కాబట్టి ఏ విద్యాలయంలో చేర్పించాము అనేటువంటిది కాదు, ఒక విద్యార్థి యొక్క సంపూర్ణ సమగ్రమైన వికాసానికి కావలసినటువంటి వాతావరణం ఉన్నటువంటి, భావాలు కలిగి ఉన్నటువంటి విద్యాలయంలో పిల్లవాడిని చేర్పించామా లేదా అనేటువంటిది ప్రధానమవుతుంది. అలాంటి వాతావరణాన్ని నిర్మాణం చేసినప్పుడు పిల్లలకి సహజంగా విద్య పట్ల ఆసక్తి కలుగుతుంది, ఇంట్రెస్ట్ కలుగుతుంది. అలాంటి ఇంట్రెస్ట్ కలిగినటువంటి వాళ్ళు ఎంత ఉన్నత స్థితికి పెడతారో ఒక చిన్న ఉదాహరణ చెప్తా. కల్పనా చావ్లా పేరు మీరు విని ఉంటారు, ఏ గ్రేట్ సైంటిస్ట్ ఇన్ ద వరల్డ్, ప్రపంచంలోనే ప్రఖ్యాతి చెందిన శాస్త్రవేత్త ఆమె, భారతదేశానికి చెందిన శాస్త్రవేత్త. ఆమె తండ్రి పంజాబ్ ప్రాంతానికి చెందినటువంటి కుటుంబం. ఆమె తండ్రి యొక్క వృత్తి ఏమిటో తెలిసిన, రైల్వే ప్లాట్ఫామ్ మీద పల్లీలు అమ్ముకొని జీవించేటువంటి వ్యక్తి. అది కుటుంబ బ్యాక్గ్రౌండ్. పిల్లల్ని చదివించే ఓపిక లేదు, కానీ ఉపాధ్యాయుల యొక్క ప్రోత్సాహంతో కల్పనా చావ్లా పాఠశాలకి రావటం, చదువుకోవటం ప్రారంభమైంది. తండ్రి కూడా దానికి తగినటువంటి విధంగా కష్టపడుతూ ఉండేటువంటి వారు. కల్పనా చావ్లా యొక్క మనసులో కూడా ఏమిటి, నా కోసం, నా చదువు కోసం నా తల్లిదండ్రులు ఇంత కష్టపడుతున్నారు, కాబట్టి నేను బాగా చదువుకోవాలి, రాణించాలి, మంచి విజ్ఞానవంతురాలు కావాలి, మంచి సంస్కారవంతురాలని కావాలి. ఇది ఆమె యొక్క ఆలోచన.
తల్లిదండ్రుల యొక్క ఆలోచన ఆ విధంగా ఉన్నది, పిల్లల యొక్క ఆలోచన కూడా ఆ విధంగానే ఉన్నది. ఫలితం ఏమిటో తెలిసిన, ప్రపంచ ప్రఖ్యాతి చెందిన శాస్త్రవేత్త అయింది ఆమె. అలాంటి వాతావరణాన్ని, అలా విద్యార్థుల యొక్క ఆలోచనలు, విద్యార్థులలో ఆలోచనలు కలిగేటువంటి విధంగా అటు కుటుంబం నుంచి ప్రయత్నం జరగాలి, ఇటు విద్యాలయం నుంచి కూడా ప్రయత్నం జరగాలి. కేశవ మెమోరియల్ విద్యా సంస్థలు కేవలము విద్యతో పాటు, కేవలం విద్య మాత్రమే కాదు, విజ్ఞానంతో పాటుగా, విద్యతో పాటుగా సంస్కారాన్ని నిర్మాణం చేసేటువంటి, ఒక సంస్కారవంతులైనటువంటి వ్యక్తులను కూడా, విలువలు కలిగినటువంటి వ్యక్తులను నిర్మాణం చేయాలి అనేటువంటి ప్రయత్నంతో ఉన్నది. మనకు అనిపిస్తుంది కేవలము ఇవన్నీ కూడా ఎవరికి కావాలి. ఒక చిన్న ఉదాహరణ చెప్తా, 25-26 సంవత్సరాల క్రితం హైదరాబాద్లో ఒక జూనియర్ కాలేజీలో ఎగ్జామినేషన్ పేపర్ లీక్ అయింది. సరే, ప్రభుత్వం ఎంక్వైరీ చేసింది, జూనియర్ కాలేజీని మూసేసింది. సరే, తర్వాత వాళ్ళు ఏదో ప్రయత్నం చేసి మళ్ళీ జూనియర్ కాలేజీని తెరుచుకున్నారు. నెక్స్ట్ ఇయర్ సాధారణంగా సమాజంలో ఆలోచన ఎలా ఉంటుందంటే, అక్కడ నీతి లేదు, నిజాయితీ లేదు, విలువలు లేవు, అలాంటి విద్యాలయానికి మన పిల్లల్ని పంపకూడదు అని తల్లిదండ్రుల యొక్క ఆలోచన ఉండాలి. ఆశ్చర్యం ఏమిటో తెలిసిన, ఆ కాలేజీలో చేరడం కోసం వీధి చివరి వరకు క్యూ కట్టారు అప్లికేషన్ల కోసం. ఎందుకంటే ఆ కాలేజీలో చేరితే చాలు, ఎలాగో అలా మా అబ్బాయి అమ్మాయి పాస్ అయిపోతారు చాలు. ఆ విధంగా కాదు మనం కోరుకుంటాం. మన దగ్గరకు వచ్చేటప్పుడు అనేక విలువలు ఆలోచిస్తాం మనం, నీతి నిజాయితీ కావాలని కోరుకుంటాం. అలాంటి పిల్లలను తయారు చేసేటువంటి విద్య కావాలి. సో వాల్యూ బేస్డ్ ఎడ్యుకేషన్, విలువలతో కూడినటువంటి విద్యను అందించేటువంటి ప్రయత్నం ఇటు విజ్ఞానవంతులను చేస్తుంది, ఇటు సంస్కారవంతులను, న్యాయవంతులైనటువంటి వ్యక్తులుగా కూడా తీర్చిదిద్దేటువంటి ప్రయత్నం చేస్తుంది. ఒక్క చిన్న ఉదాహరణ చెప్పి నా ప్రసంగాన్ని పూర్తి చేస్తాను. బెంగళూరులో ఒక సైన్స్ ప్రయోగశాలకు సంబంధించినటువంటి ఆఫీస్, నోబెల్ ప్రైజ్ విన్నర్ సర్ సివి రామన్ దానికి అధిపతి. అందులో ఉద్యోగానికి అప్లికేషన్స్ ఇన్వైట్ చేశారు. 10 పోస్టులు ఉన్నాయి, 11 మంది వచ్చారు, 10 మంది సెలెక్ట్ అయినారు, ఒక ఆయన రిజెక్ట్ అయినాడు. ఎంపిక కాలా, సరే వెళ్ళిపోమన్నా, నువ్వు ఎంపిక కాలేదు, నీకు ఉద్యోగం లేదు, నువ్వు వెళ్ళవచ్చు అని. మరుసటి రోజు కూడా ఆయన ఆఫీస్కి వచ్చాడు. చంద్రశేఖర్ వెంకటరామన్ గారు చూశారు, ఏమయ్యా నువ్వు సెలెక్ట్ కాలేదని చెప్పాం కదా, మళ్ళా ఎందుకు వచ్చావు అని. ఆ యువకుడు ఏం చెప్పాడో తెలుసా, నిన్న మీ ఆఫీస్ వాళ్ళు నాకు టీఏడిఏ ఇచ్చారు, అందులో ఎక్కువ డబ్బులు ఇచ్చారు, ఆ ఎక్కువ ఇచ్చినటువంటి డబ్బుల్ని వాపస్ చేయడం కోసం నేను వచ్చాను అని చెప్పాడు ఆ యువకుడు. వెంటనే ఆ కంపెనీ యజమాని సార్ వెంకటరామన్, సివి రామన్ ఏం చెప్పారో తెలిసిన, శభాష్, నీలాంటి వ్యక్తులు నా దేశానికి కావాలి, నా కంపెనీకి కావాలి, నా ప్రయోగశాలకి కావాలి, నీ నీతిని నిజాయితీని నేను అభినందిస్తున్నాను అన్నాడు. నా దగ్గర ఉద్యోగం ఖాళీ లేకపోయినా నీ నిజాయితీని చూసి నేను ఉద్యోగం ఇస్తున్నాను అన్నాడు. ఆ విధంగా ఉద్యోగానికి ఎంపికైన వ్యక్తి మన దేశానికి రాష్ట్రపతిగా ఉన్నటువంటి, రాష్ట్రపతిగా బాధ్యతలు నిర్వహించినటువంటి డాక్టర్ అబ్దుల్ కలాం. బ్రహ్మోస్, పృథ్వీ, అగ్ని, ఆకాశ్ మొదలైనటువంటి క్షిపణులన్నింటినీ తయారు చేసి ఈ దేశానికి ఎనలేని రక్షణ కల్పించినటువంటి గొప్ప శాస్త్రవేత్త. విద్య ఉన్నది, విలువలు ఉన్నాయి, సంస్కారం ఉన్నది, దేశభక్తి ఉన్నది, ఒక ఉత్తమమైనటువంటి పౌరుడుగా ప్రపంచ ప్రఖ్యాతి చెందాడు. ఈ రోజున కేశవ మెమోరియల్ విద్యా సంస్థలలో 8,000 కాదు, మున్ముందు ఇంకా కొన్ని వేల మంది చదువుకోబోతున్నారు. అలాంటి విద్యార్థులను, అలాంటి వ్యక్తులను తయారు చేయాలనేటువంటి ఆశయంతో విద్యా సంస్థలు నడుపుతున్నాం. తల్లిదండ్రుల యొక్క సహాయ సహకారాలు కావాలి. పిల్లల యొక్క సమగ్రమైన వికాసం గురించి ఆలోచించండి. శారీరక వికాసం ఉండాలి, బౌద్ధిక వికాసం ఉండాలి, మానసిక వికాసం ఉండాలి, సంస్కారం ఉండాలి, విజ్ఞానం ఉండాలి. అలాంటి ఒక సమగ్రమైన, ఉత్తమమైన, ఉన్నతమైన, శ్రేష్టమైన వ్యక్తులను తయారు చేయడంలో
విద్యా సంస్థ ముందుకు వస్తున్నది, తల్లిదండ్రులు ముందుకు రండి. కండక్టర్ కొడుకు కూడా కలెక్టర్ అవుతాడు, పంట్రోజు కొడుకు కూడా ఐఏఎస్ ఆఫీసర్ అవుతాడు. ఎక్కడ కష్టం ఉంటుందో, ఎక్కడ ఇష్టం ఉంటుందో వాళ్ళు ఉత్తమమైనటువంటి విద్యావంతులుగా నిర్మాణం అవుతారు. అలా విద్యార్థులను పిల్లలను తీర్చిదిద్దటంలో పరస్పర సహాయ సహకారాలతో మనందరం కృషి చేద్దామని చెప్పి ఆశిస్తూ జయ భారత్. ధన్యవాదాలు తెలుపుకుంటున్నాం సార్. థ్యాంక్ యూ. నౌ లెట్ మీ ఇంట్రడ్యూస్ అవర్ చీఫ్ గెస్ట్ రఘువేమరాజు, చీఫ్ ఇంజనీర్. రఘువేమరాజు స్టేస్ ఇన్ ఎల్బీ నగర్, హైదరాబాద్. After completing engineering in Osmania University, he joined Mahindra and Mahindra company to work on Scorpio car. Later, he moved to USA for higher studies and completed masters in biomechanical. After working for a couple of years in USA, moved back to India in 2005 and set up Dura Automotive India in 2008, which designs and manufactures automotive components. Today, Dura employs over 800 between its Hyderabad and Pune. Currently, he is working as Chief Engineer for Asia at Dura Automotive. Apart from work, he is actively involved in various social activities addressing education and rural empowerment. Now, I would like to invite him to address the gathering. నేను పెద్ద స్టేజ్ ఎక్కి మాట్లాడే అలవాటు కొంచెం తక్కువ. అయినప్పటికీ నన్ను ఈ ఉత్సవానికి రమ్మన్నారు, దానికి కేశవమరల్ సొసైటీ తరఫు నేను ధన్యవాదాలు చెప్తున్నాను. ఒక రెండు నా రెండు అనుభవాలని మీ ముందు ఉంచి నేను ఈ ప్రసంగాన్ని ముగిస్తాను. ఇందాక నా పరిచయం చేసినట్టు నేను ఒక ఆటోమొబైల్ ఇంజనీర్. నేను విద్యావేత్తని కాదు కాబట్టి ఎక్కువసేపు నేను మాట్లాడలేను. సో నేను ఒక ఆటోమొబైల్ ఇంజనీర్. నేను కార్లు డిజైన్ చేయడం నా ప్యాషన్. సో నా ఫస్ట్ కారు నేను డిజైన్ చేసింది స్కార్పియో కార్. దాని తర్వాత సరే అమెరికా వెళ్ళాను, వెనక్కి వచ్చాను, అట్లా నాలుగైదు కార్లు డిజైన్ చేస్తుంటే మహీంద్రా కార్తో మేము ఒక ఎక్స్పెరిమెంట్ చేస్తున్నాం. సో మహీంద్రా కార్ వాళ్ళు ఏమంటున్నారంటే అసలు మనం ఇన్ని కార్లు తయారు చేస్తున్నాం కదా, మనం ఎందుకు కార్లు అమ్మలేకపోతున్నాం? ఇప్పుడు సుజుకి వాళ్ళు ఒక 25,000 కార్లు అమ్ముతున్నారు, హ్యుండై వాళ్ళు 10,000 అమ్ముతున్నారు, మేము 3,000-4,000 అమ్ముతున్నాము, ఎందుకు అసలు మేము కార్లు అమ్మలేకపోతున్నామని వాళ్ళు ఒక సర్వే చేశారు. ఆ సర్వే ఏంటంటే అసలు ఒక ఇంట్లో ఏదన్నా వస్తువు కొనాలి అంటే ఎవరు ఎక్కువ ప్రభావం చేస్తారు అని వాళ్ళు సర్వే చేశారు. దానికి ఒక రిజల్ట్ వచ్చింది. ఆ రిజల్ట్లో వాళ్ళకి ఏమర్థమైందంటే ప్రతి తల్లిదండ్రి కూడా ఇంట్లో ఏదైనా వస్తువు కొనాలంటే వాళ్ళ పిల్లల్ని అడుగుతారు ఫస్ట్. వాళ్ళ పిల్లల్ని అడిగి వాళ్ళ పిల్లలకి ఏదైతే ఇష్టమో అదే ఉంటారు. ఇప్పుడు మా ఇంట్లో నాకు కారు అవసరం ఉందనుకోండి. ఇప్పుడు నేను ఒక 45 సంవత్సరాలు ఉన్నాను. నార్మల్గా నేను కారు డిజైన్ చేయడం మొదలెట్టినప్పుడు కారు కలర్లు ఏముండేవి? నలుపు. అబ్బో నలుపు అసలు మనం ముట్టుకోకూడదు కదా, కాబట్టి తెలుపు, లేకపోతే సిల్వరు, లేకపోతే గ్రే, ఇట్లా 4 రకాల కలర్ల కారులే ఉండేవి మా చిన్నప్పుడు. అయితే ఇప్పుడు మీరు చూడండి, మీకు యెల్లో కార్ కనిపిస్తుంది, ఆరెంజ్, రెడ్ బ్లూ, ఇట్లా కొత్త కొత్త కలర్లు కొత్త కొత్త కార్లు రావడానికి ముఖ్యమైన కారణం ఏంటంటే ఈ యంగర్ జనరేషన్ ఎవరైతే ఉంటారో వీళ్ళు ఒక బయింగ్ పవర్ని ఇన్ఫ్లుయెన్స్ చేస్తారు. అందుకే మీరు చూడండి, మీ ఇంట్లో మీరు ఒక సెల్ ఫోన్ కొనాలనుకోండి, ఆ సెల్ ఫోన్ కొనాలంటే మీ పిల్లల్ని అడుగుతారు ఏ సెల్ ఫోన్ ఉంటే బాగుంటుంది కదా, ఎందుకంటే వాడికి తెలుస్తుంది ఏంటో ఇంపార్టెంట్. మనకి సెల్ ఫోన్ అనేది జస్ట్ ఒక కమ్యూనికేషన్కి కావాల్సిన మీడియం. ఓకే, ఫోన్ మాట్లాడుకోవాలి, అంతవరకు ఒక వాట్సాప్ లేకపోతే ఫేస్బుక్ వగేరా వగేరా. కానీ పిల్లవాడికి తెలుస్తుంది ఆ కెమెరా ఏంటి, దాని పిక్సెల్ ఏంటి, ముందు కెమెరా ఎంత పిక్సెలు, వెనక కెమెరా ఎంత పిక్సెలు, ఎంత ఆర్ఎంబి అన్నది ఒక చిన్న వయసు కుర్రవాడికి ఇంకా మీకన్నా కూడా బాగా తెలుస్తుంది. ఇదంతా ఎందుకు అని ఒక అధ్యయనం చేస్తే మనం దీన్ని ఏం చేసామంటే ఈ జనరేషన్ మొత్తాన్ని జనరేషన్ ఎక్స్ అన్నాం. అంటే వీళ్ళు చాలా అగ్రెసివ్ ఉంటారు, ఈ జనరేషన్ పిల్లలు చాలా అగ్రెసివ్గా ఉంటారు. వాళ్ళకి ఈజీగా వాళ్ళు క్యాచ్ చేస్తారు. వాళ్ళకి నచ్చింది అంటే మాత్రం ఇంకా దాన్ని వదిలిపెట్టాలి. మీరు చూడండి, మనము పిల్లలు ఒకవేళ మీ ఫోన్ తీసుకుని వీడియో గేమ్ ఆడుతున్నారు అనుకోండి, వీడియో గేమ్ ఆడకూడదు అంతవరకు అది ఆ టాపిక్ని పక్కన పెడితే మీరు వాళ్ళని వీడియో గేమ్లో కంప్లీట్ చేయలేరు. దే ఆర్ వెరీ ఫాస్ట్ బికాస్ దే నో హౌ ఇట్ వర్క్స్. మనము యూ కెనాట్ ఇమాజిన్ దట్. అయితే వాళ్ళకి ఆ అగ్రెసివ్ నేచర్ ఉంటుంది, అంటే ఆ డిసిషన్ మేకింగ్ నేచర్ ఉంటుంది. వాళ్ళు పెద్ద కేర్ చేయరు, ఎక్కడికైనా వెళ్ళి పరిగెత్తి అది ఏమన్నా తీసుకున్నా అనుకుంటే భయం ఉండదు వాళ్ళకి. మనము అంటే ఒక లెటర్సే 1980s 1985 కన్నా ముందు పుట్టిన వాళ్ళకి కొంచెం భయం ఉంటుంది, అరే ఏమవుతుందో, అవసరమా, చూద్దాంలే అని కొంచెం డిసిషన్ మేకింగ్లో మనకు ఒక జంక్ ఉంటుంది. ఈ జనరేషన్లో వాళ్ళకి ఆ జంక్ ఉంటారు, వాళ్ళు చాలా ధైర్యంగా చూస్తారు. అయితే ఈ జనరేషన్కి ఒక డిసడ్వాంటేజ్ ఉంటుంది,
ఆ డిసడ్వాంటేజ్ ఏంటంటే వాళ్ళు దేన్ని కూడా గౌరవించరు. దే డోంట్ కేర్ అబౌట్ లెట్స్ ఏ కల్చర్, దే డోంట్ కేర్ అబౌట్ టీచర్స్, దే డోంట్ కేర్ అబౌట్ ఎల్డర్స్. ఓకే, మీకు రెండు మూడు ఎగ్జాంపుల్స్ నేను చెప్తాను. ఉదాహరణకి నేను బండి మీద వెళ్తున్నాను అనుకోండి, ఎవరన్నా నాకన్నా పెద్దగా ఉన్న వ్యక్తి వచ్చి నా బండిని గుద్దారనుకోండి, నేను ఫోన్లే పెద్ద ఆయన ఏదో తప్పు జరుగుతుంది అని మనం వదిలేస్తాం నా ఏజ్ గ్రూప్ వాళ్ళు. బట్ ఐఎమ్ సీయింగ్ టుడే ఆ యంగర్ జనరేషన్ ఒక 15, 16, 17 లేదా 18 ఇయర్స్ వాళ్ళు డ్రైవింగ్ చేస్తున్నారు అనుకోండి, వాడి తప్పు ఉండి పెద్దవాళ్ళని గుద్దినా పోయి ఉల్టా కొట్టేస్తారు. బికాజ్ దే డోంట్ కేర్. వాళ్ళకి పెద్దవాళ్ళని గౌరవించాలి, లేకపోతే టీచర్లను గౌరవించాలి, లేకపోతే ఓకే కల్చర్ దేవుడు, లేకపోతే భక్తి, లేకపోతే మన ధర్మం, ఇవన్నీ చెప్తే ఎందుకు నాకు ఇవన్నీ చెప్తావు అంట. సో నా పాయింట్ ఏంటంటే దిస్ జనరేషన్ హ్యాస్ వెరీ హయ్యర్ ఎనర్జీ అండ్ దే ఆర్ వెరీ ఫోకస్డ్ ఆన్ వాట్ దే వాంట్ టు డూ. ఆల్ యూ హ్యావ్ టు డూ ఇస్ ఛానలైజ్ దట్, ఒక రైట్ డైరెక్షన్ చూపించాలి. అంతేగాని నువ్వు ఈ తప్పు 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 అంటే వాళ్ళు ఇంకా దే గెట్ మోర్ రియాక్టివ్. మనం తప్పు అని ఇది తప్పు ఇది ఒప్పు ఇది తప్పు అని ఒప్పు అని మనం మీకు పుట్టింగ్ టూ మచ్ ప్రెజర్ ఉంది. అట్లా కాకుండా కొంచెం ఫ్రెండ్లీగా మనం మూవ్ అవుతూ ఇది మనం ఒక డైరెక్షన్, ఒక వాళ్ళ ఎనర్జీని ఒక ఛానలైజ్ చేయగలిగితే అద్భుతాలు ఉంటాయి. మీరు చూడండి, ఉదాహరణకి మీరు ఓలా క్యాబ్, అందరు ఓలా క్యాబ్ వాడుంటారు కదా, ఓలా క్యాబ్ సీఈఓ ఏజ్ 23 ఏళ్ళు అండి, 23 ఏళ్ళకి మనము ఒక డిగ్రీ అయ్యి అబ్బాయి ఏదైనా జాబ్ వస్తే బాగుండో లేకపోతే సెటిల్ అయితే బాగుండు అన్న కాలంలో, ఇప్పుడు ఓలా క్యాబ్స్ లేకపోతే మన ఏంటది అర్బన్ క్యాబ్ లేకపోతే హౌసింగ్ డాట్కామ్ 23, 22 ఏళ్ల వయసు కంపెనీలు పెడుతున్నారు. అది కూడా పెద్ద పెద్ద కంపెనీలు, మనకు తెలిసిన కంపెనీ. అంటే దీస్ పీపుల్, అంటే ఈ జనరేషన్ ఏదైతే ఉంటుందో దే ఆర్ వెరీ ఫాస్ట్ ఇన్ టేకింగ్ డిసిషన్స్. ఆల్ వీ హ్యావ్ టు గివ్ ఈస్ గైడ్ దెమ్ అండ్ పుట్ దెమ్ ఇన్ ద రైట్ డైరెక్షన్. సో దిస్ ఈస్ ద మెసేజ్ యాక్చువల్లీ ఐ వాంటెడ్ టు గివ్ టు ద పేరెంట్స్ అండ్ ద టీచర్స్. నౌ ఐ హ్యావ్ మెసేజ్ ఫర్ చిల్డ్రన్ ఆల్సో. ఇందాక చెప్పారు కదా నేను చదువుకున్నాను, అంటే ఉస్మానియా యూనివర్సిటీలో ఇంజనీరింగ్ చదివాను, తర్వాత స్కార్పియో ప్రాజెక్టు కారు లాంచ్ అయ్యాక అమెరికా వెళ్ళాను చదువుకున్నాను. అమెరికాలో బయోమెకానికల్ అనే సబ్జెక్ట్ చదివాను. ఒక్క నిమిషం ఈ సబ్జెక్ట్ గురించి చెప్పాలి. బయోమెకానికల్ అంటే ఇంజనీరింగ్, మన మన హ్యూమన్ బాడీ మీద ఇంజనీరింగ్ని అప్లై చేస్తే దాన్ని బయోమెకానికల్ అంటారు. అంటే లెటర్స్, ఇప్పుడు మీరు షూస్ వేసుకుంటారు అనుకోండి, ఆ షూస్ డిజైన్ ఎవరు ఎట్లా చేయాలి, లేకపోతే మీ కాలు ఇరిగింది, కాలు ఇరిగితే లోపల రాడ్ పెడతారు కదా, ఆ రాడ్ కూడా ఒక డిజైన్ చేయాలి కదా, ఒకళ్ళు తయారు చేయాలి కదా రాడ్, ఆ రాడ్ ఎట్లా డిజైన్ చేయాలి, తుప్పు కొట్టకుండా ఉండాలి, లోపల రాడ్ పెట్టి స్క్రూలు పెట్టగా తుప్పు కొట్టింది అనుకోండి మీకు మళ్ళీ ఇన్ఫెక్షన్ వస్తుంది. సో ఇదంతా కూడా ఒక ఇంజనీరింగ్. సో నేను చాలా ప్యాషనెట్గా నా భారతదేశానికి ఈ చదువు చాలా అవసరం అని చెప్పి నేను ఆ చదువులో జాయిన్ అయ్యాను. జాయిన్ అయిన ఫస్ట్ క్లాస్ నాకేం చెప్పారంటే V=UT అని చెప్పాను. నేను స్టన్ అయిపోయాను. అదేంటి, నేను 8th, 9th, 10th క్లాసులో చదువుతున్న కైనెటిక్స్ ఫార్ములాలో నాకు ఎంటెక్ ఏంది, నేను ఇక్కడ ఇంజనీరింగ్ చదువు, ఇంజనీరింగ్ తర్వాత ఎంటెక్ చదవడానికి వెళ్ళినప్పుడు అక్కడ నాకు V=UT ఏంది చెప్తున్నారు, అక్కడ V²-UT²-2S, లేకపోతే S=UT+18, ఇవి ఏంటి UT+½, 80² ఎందుకు చెప్తున్నారంటే ఈ ఫండమెంటల్స్ ఆధారంగానే మొత్తం ఇంజనీరింగ్ జరిగింది. నా 2 ఏళ్ల ఎంఎస్ కోర్సు కూడా నేను చదివిన 8th, 9th, 10th ఫిజిక్స్ మ్యాథమెటిక్స్ ఆధారంగానే చదివాను. నేను స్టన్ అయిపోయాను చూసి. ఒకవేళ కనుక నేను నా 8th, 9th, 10th మ్యాథ్స్, ఫిజిక్స్, కెమిస్ట్రీ నేను సరిగ్గా చదవకపోయింటే నేను ఆ ఎంఎస్ పూర్తి చేసేవాడిని. అంటే ఏ చదువు అయినప్పటికీ కూడా, ఎంత పెద్ద చదువు అయినప్పటికీ కూడా మన ఫౌండేషన్ మనకి స్కూల్లో పడుతుంది. కాబట్టి మనం ఏ సబ్జెక్ట్ చదివినా చాలా శ్రద్ధగా అసలు ఎందుకు ఇది, దీని వెనక రూట్ ఏంటి అన్నది మనము బాగా అధ్యయనం చేయాలి. ఒక చిన్న ఎగ్జాంపుల్ చెప్తాను. ఇప్పుడు మనం కార్ ఎక్కుతాం అనుకో, కార్లో మనం సీట్ బెల్ట్ పెట్టుకుంటాం. అసలు సీట్ బెల్ట్ అవసరం ఎందుకు వచ్చింది? మీరందరూ జులై సినిమా చూస్తారు కదా, జులై సినిమాలో తనికెళ్ళ భరణి ట్యూషన్ చెప్తుంటాడు. చెప్తుంటే 60 కిలోమీటర్ల వేగంతో వెళ్తున్న రైలు స్టేషన్ దగ్గర ఆగుతాయి అంటే హీరో ఏమంటాడు, 60 కిలోమీటర్ల వేగంతో వెళ్తున్న రైలు స్టేషన్లో ఆగుతే ఏమవుతుంది, యాక్సిడెంట్ అవుతుంది, అంత ఫాస్ట్గా వెళ్ళిన రైలు ఆగుతున్నాయి అంటారు. అట్లనే ఒక కారు కూడా ఒక హై స్పీడ్లో వెళ్ళి సడన్గా ఆగింది అనుకోండి, అదే కదా యాక్సిడెంట్ అంటే. యాక్సిడెంట్ అనేది ఒక 0.1 సెకండ్స్లో జరిగేదాన్ని యాక్సిడెంట్ అంటాం. సో ఆ 0.1 సెకండ్స్లో జరగకుండా దాన్ని పొడిగించాలి. ఆ పొడిగించడానికే మనం ఏం చేస్తున్నాము, ఒక సీట్ బెల్ట్, ఒక ఎయిర్ బ్యాగ్, అంతే. ఈ 0.1 సెకండ్ని మనం ఒక 5 సెకండ్స్ చేస్తే మన మీద వచ్చే ఏదైతే ఇంపాక్ట్ ఉంటుందో తగ్గుతుంది. సో ఇది మీరు మళ్ళీ ఒకసారి మీరు కైనెటిక్స్ మీ టెక్స్ట్ బుక్ వెళ్ళి చూసి
మీ వి స్క్వేర్ మైనస్ యూస్క్వేర్ ఇస్కోర్ టూ వేస్ మీది ఎట్లా వర్తించాలి చూడండి, మీకు అర్థమైపోతుంది. మొత్తం సీట్ బెల్ట్ డిజైన్, మొత్తం ఎయిర్ బ్యాగ్ డిజైన్ కూడా మీ ఎయిత్ నైన్త్ టెన్త్ క్లాస్ సబ్జెక్ట్లో ఉంది. ఓకే, కొంచెం కాంప్లికేషన్ ఎక్కువ ఉంటుంది, ఇది బాగా తెలిస్తే అది అర్థం చేసుకోవచ్చు అంత సింపుల్గా. కాబట్టి విద్యార్థులకు నేను ఇచ్చే ముఖ్యమైన సందేశం ఏంటంటే, ఫండమెంటల్స్ మనం స్ట్రాంగ్ అవ్వాలి. ఫిజిక్స్ మ్యాథ్స్ అంటే నేను ఇంట్రెస్ట్ కాబట్టి చెప్తున్నాను, మీకు ఆ ఇంట్రెస్ట్ లేకపోతే కామర్స్ అయిపోయింది ఏదైనప్పటికీ కూడా ఫండమెంటల్స్ స్ట్రాంగ్ ఉండాలి. ఒక చిన్న కథ ఉంటుంది మన చిన్నప్పుడు, సుబ్రహ్మణ్యం గారు చెప్పారన్నమాట, హిరణ్యకశిపుడు ప్రహ్లాదుడు, మీకు గుర్తు తెలుసు ఇప్పుడు హిరణ్యకశిపుడు ప్రహ్లాదుడు స్టోరీ తెలుసు కదా. హిరణ్యకశిపుడు ప్రహ్లాదుడిని విద్యాభ్యాసానికి పంపిస్తాడు, విద్యాభ్యాసానికి వెళ్తే వాడు చదువుకునే వస్తాడు. ప్రహ్లాదుడికేమో విష్ణు అంటే బాగా ఇష్టం, చదువుకుని వస్తాడు. అప్పుడు హిరణ్యకశిపుడు అడుగుతాడు, ఏం చదువుకున్నావు చెప్పరా అంటాడు. అంటే మొత్తం అన్ని చెప్తుంటే ఇది కాదరా నువ్వేం చదువుకున్నావు చెప్పంటే, నేను చదువులలోకి వెళ్ళిన మర్మాన్ని చదివానని చెప్పాడు. చదువు చదివానని చెప్పాడు అంటే ఈ చదువు ఎందుకు, దాని మర్మం ఏంటి అన్నది తెలుసుకోవడానికి నేను వెళ్ళాను, నాకు అది నా గురువుని చెప్పానంటాడు. కాబట్టి విద్యార్థులకు నేను ఇచ్చే ముఖ్యమైన సూచన అంటే, ఎక్కువ బట్టిలాగా పట్టకుండా వెరీ బేసిక్స్కి వెళ్ళి అసలు దాన్ని అర్థం చేసుకుని, అర్థం కాకపోతే ఒక్కసారి టీచర్లను మళ్ళీ అడిగి, లేకపోతే ఇంట్లో అమ్మా నాన్న లేకపోతే టీచర్ని అడిగి, ఫౌండేషన్ స్ట్రాంగ్ అయితే దాని మీద మనం డెఫినెట్గా మన కెరియర్ని బిల్డ్ చేసుకోవచ్చు. లాస్ట్గా ఈ మధ్య ఒక కవిత చదివాను, అదొక్క చెప్పి మీకు నేను ముగిస్తాను. ఇది ఏదో సినిమాలో ఉంది, నాకు సినిమా పేరు తెలియదు, అట్లనే కవి పేరు కూడా తెలియదు. పిల్లలకి ఆ కవిలో ఏమంటారంటే, అల్లరి చేయాలి చిల్లర పనులే చెయ్యొద్దు, నవ్వుతూ ఉండాలి నవ్వుల పాలే కావద్దు, కలలే చూడాలి నిజముగా మలచగా వదలొద్దు, ఎత్తుకు ఎదగాలి నిలిచిన నేలను మరవద్దు, భారత మాతను మరవద్దు అని ఒక కవి రాశాడు, నేను అక్కడ వాడుతున్నాను. అట్లా ఒక్కసారి మన పిల్లలు అలా ఇస్తే బాగుంటుంది. ఈ అవకాశం ఇచ్చిన కేశవమరవ సొసైటీకి ధన్యవాదాలు. 2018-19. Now, I request our chief guest, Sri V. Raghuram Garu, to distribute the prizes to the students. First of all, I call upon N. Jitesh Mohan Rao, the school topper who secured 9.3/10 in SSC exam. Can I get you, man? Sri Madhukar Rao Joshi Award, highest in science, goes to 10/10, N. Jitesh Mohan Rao. Shri Biyandas Award, highest in science, second highest in science, 9/10, E. Haribabu. B. Asish. Sai Akshita. Persis. శ్రీమతి టి సత్యవతి మెమోరియల్ అవార్డ్ ఫర్ సెకండ్ హైయెస్ట్ ఇన్ మ్యాథమెటిక్స్ 9/10, ఈ హరిబాబు. గిరిజాశ్రీ, జీ సునీల్,
శ్రీహర్ష, పి అంకిత, సాయక్షయ్, ప్రాసంగిల్ అది ఈ యాంగిల్లో ఇక్కడ నుంచి షేక్ రఫీక్. థ్యాంక్ యూ సార్. ఐ రిక్వెస్ట్ జాయింట్ సెక్రటరీ శ్రీ శ్రీధర్ రెడ్డి గారు టు డిస్ట్రిబ్యూట్ ద ప్రైజెస్ టు ద స్టూడెంట్స్. కేశవరావు కొరాట్కర్ అవార్డ్ హైయెస్ట్ కే అభిషేక్. జితేష్ మోహన్ రావు, ఏ పర్సిస్. థ్యాంక్ యూ సార్. శ్రీ వి రఘురామ్ గారు డిస్ట్రిబ్యూట్ ప్రైజెస్ కింద స్టూడెంట్స్. నర్సరీ పి మనస్వి, ఏ ప్లస్. ఎల్కేజీ ఏ ఎన్ హారిక, 583. ఎల్కేజీ డి ఏ అవనీష్, 578. యూకేజీ ఏ కృష్ణప్రియ, 561. ఫస్ట్ ఏ డికే ప్రియాంక, 590. ఫస్ట్ బి భార్గవి నాగశ్రీ, 592. ఫస్ట్ సి దినేష్ రాజా, 575. థ్యాంక్ యూ సార్. ఐ రిక్వెస్ట్ సెక్రటరీ డాక్టర్ అన్నదానం బెజన సుబ్రహ్మణ్యం గారు విశ్వవిద్య ప్రైజెస్ చేస్తున్నారు. సెకండ్ ఏ యూస్ అర్జున్జ, 588. సెకండ్ బి పూజిత, 595. సెకండ్ సి ఎస్ సూజిత, 589. థర్డ్ ఏ డి సాకేత్ అభిరామ్, 594. థర్డ్ బి బి విఘ్నేష్, 567. ఫోర్త్ ఏ జోష్న, 595. ఫోర్త్ బి పి దేవర్షి, 591. ఫిఫ్త్ ఏ ఆర్ కాజల్, 580. ప్రైజెస్ ఆఫ్ బెస్ట్ అటెండెన్స్ స్టూడెంట్స్ ఆఫ్ అకాడమిక్ ఇయర్ 2018-19. నౌ ఐ రిక్వెస్ట్ మనశ్రీ, నర్సరీ 210. కే జ్యోతి, ఎల్కేజీ ఏ. పి యశోద, ఎల్కేజీ బి. అంకితా లక్ష్మి, యూకేజీ ఏ. యూకేజీ బి. ప్రణవ్ తేజ రెడ్డి, ఫస్ట్ ఏ. ఫస్ట్ బి నందకిషోర్, ఫస్ట్ సి. టి విఘ్నేష్ కుట్ట, సెకండ్ ఏ. శ్రావణి, సెకండ్ బి. ఆడియన్స్ క్లాప్స్. శ్రావణి, సెకండ్ బి, 214. ఎస్. కే నితిన్, సెకండ్ సి. కే అవంతిక, ఫోర్త్ బి. ఎం కౌశిక్, ఫిఫ్త్ ఏ.
M. Harshavardhan, 5th B. M. Sai Rohit, 60A. B. Karthik, 60B. K. Nikita, 7th class. Bipin Reddy, 7th class. Audience, please clap. M. Sai Tarun, 8th class. Chaya Singh, 9th class. D. Roopsa Gupta, 3rd A. T. Akshita, 3rd B. Once again, I congratulate the students who received the prizes. Now, ఎర్ర పేరు తగ్గింది చూడు ఏంటండి ఆ పచ్చడి లేపు మరి ఎందుకు అంత వేరియేషన్ వస్తుంది ఈ స్క్రీన్ అట్లా వస్తుంది నేను కరెక్ట్ నెక్స్ట్ ఫోటో స్టాండ్ బై స్టూడెంట్ అంశు కుమారి ఆఫ్ 10th స్టాండర్డ్ గుడ్ ఈవినింగ్ టు వరి రాల్ ఆన్ బిహాఫ్ ఆఫ్ అవర్ బిలవ్డ్ ప్రిన్సిపల్ మిస్ శోభారాణి ఐ వుడ్ లైక్ టు ఎక్స్టెండ్ ద రోటరీ శ్రీధర్ రెడ్డి గారు Coordinator Srimati Naga Sunita Garu and other dignitaries who had been rendered their service and valuable time for making this annual day more successful and memorable day. Thank you very much to our Chief Guest Sir for your valuable advice. I especially express my gratitude to the teaching and non-teaching staff of our school and non-teaching of our school and students and Dance Master Mr. Mahesh. Who had been assisted from the last 1 month for the cultural programs. Once again, I thank you one and all for making the program more successful and auspicious and successful with all your presence. Thank you.